다 비슷해 보이시죠? 다 다릅니다. 정시 원서접수 마감 직전에 이것들 좀 결정이 우리 손에 들려있게 됩니다. 그래프의 어떤 부분이 어떤 시사점을 갖고 그래프의 다른 부분과 어떤 관계를 갖는지, 그래프의 어떤 부분이 경쟁 지원자들의 동선을 의미하고 어떤 부분은 내 환산 점수의 안식처가 되는지, 그걸 지금 미리 숙지해 놓으면 마감 직전에 허둥대지 않고 내 운명을 내 스스로 결정하는 정시 원서 접수가 될 수 있습니다. 합격해도 다행이다 대신 그렇지 이런 느낌이 들고, 불합격해도 아 왜? 그럼 대신 그때 그 리스크 내가 괜히 감수했나? 하는 느낌이 들 수 있어야 우리 학생들은 또 다음 고비를 향해서 자신감을 가지고 다가갈 수 있습니다.